냄새가 너무 역겨웠습니다. その雷病患者から出るその海の匂いがあまりにも嫌でした。 그 나병 환자로부터 도망갔습니다. それを彼を見て彼は逃げていきました。 그는 회개를 시작했습니다. でも彼は改心を始めました。 단벌옷을 입고 一丁羅の服を着て 맨발로 다니면서 裸足で歩いて 매일 울었습니다. 毎日泣きました。 철저하게 노력했습니다. 徹底的に自己努力をしました。 회개를 통해서 改心を通じて 잃어버렸던 은총을 なく 되찾았습니다. してた恵みをまた取り戻したのです。 은총주의를 되찾고 나서 それをまた探した後 그 나병 환자를 만났는데 その雷病の患者にもう一回会ったんですが 그 환자에서 역겨운 냄새가 나지 않았습니다. その患者からはその凄まじい匂いが全然しませんでした。 프란시스코 성인은 나 환자를 끌어안고 フランシスコ聖人はその雷病患者を 피도름이 나는 상처에 키스를 했습니다. その海を出ているその幹部にキスをしました。 그리스도의 향기를 맡았습니다. そしてキリストの香りを感じました。 그래서 회개하려면 삼박자가 갖추어져야 됩니다. だから改心しようと思ったら三拍子が揃わないといけません。 주님의 은총이 있어야 됩니다. 主の恵みがないといけません。 이웃의 기도가 있어야 됩니다. 隣人のお祈りがなければなりません。 본인의 노력이 있어야 됩니다. 本人の努力がなければなりません。 그 삼박자가 이루어지면 この三拍子があった 우리는 時 회개할 수 있습니다. 私たちは改 그 心 중에 する 어느 하나만 가지고도 その中のどれ一つを持っても 회개는 일어날 수 있습니다. 改心はできません。 그러나 그 삼박자를 갖추어서 일어나는 회개가 더 많습니다. でもこの三拍子が揃えばできることがいっぱいあります。 이제부터 今から 고통에 대해서 저는 이야기하고 싶습니다. 私は苦痛についてのお話をします。 우리가 회개하지 못하는 이유 중에 私たちが改心することができない理由の中に 가장 큰 이유가 있다면 一番大きな理由があるといえば 고통의 의미를 모르기 そ 때문입니다. の苦痛というものの意味を知らないからなんです。 우리는 천주교 신자이면서도 私たちはカトリックの信者でありながら 고통이 얼마나 우리에게 유익한 건지를 모릅니다. 苦痛というものが我々にどれだけ有益なものかというのを知りません。 우리 한국 속담에 韓国のことわざに 쓴 약이 몸에 좋다. 苦い薬が体にいいというのがあります。 일본에도 그런 속담이 있습니까? 日本にもそういうのがありますか？ 쓴 약이 몸에 좋다. ようやくは口に苦しい。 그래서 우리 고통의 세 가지 종류가 있습니다. 苦痛にも3つがあります。 한국 속담을 한 가지 더 얘기하겠습니다. 韓国のことわざをもう一つご紹介します。 이런 말이 있습니다. このような言葉があります。 미운 놈에게는 떡 하나 더 주고 憎たらしい者にはお餅をもう一個余計にあげる。 예쁜 놈한테는 매 하나 더 든다. かわいい者にはもう一回鞭を叩く。 동의하십니까? 皆さん方同意されますか？ 별로 안 동의해요. 예. 히브리서에 보면 ヒブライ人の手紙 12장 6절에 12章6節に 이런 말씀이 있습니다. このような話があります。 한국말로 먼저 읽고 주님께서는 사랑하시는 이를 훈육하시고 아들로 인정하시는 모든 일을 채찍질하신다. 옛날 번역에 이렇게 있습니다. 하느님은 그 사랑하는 자를 채찍으로 다스리신다. 여러분들은 채찍질 당하고 싶으세요? 매 맞고 싶으신 분 있습니까? 아직 못 찾았어요. 예, 잘하셨습니다. 예, すみません、遅れました。ヘブライ書12章第6節、主は愛する者を訓練し、子として受け入れるすべてのものを鞭打つ。 그렇게 매 맞고 싶으세요? 皆さん方そんなに鞭で戦いたいでしょうか？ 제가 기도하면 매가 내릴 겁니다. 私が一回お祈りしたら鞭が天から降りてきます。 매 맞고 싶은 사람 손 들어보세요. 鞭打たれた人手を挙げてください。 이렇게 돼.怖がってあげてはダメですよ。 그리고 호세아서 5장 15절에 ホセア書5章15節 그들은 환난 속에서 나를 찾으리라. 彼らは患難の中で私を探すであろう。 이런 고통을 このような苦痛を 이렇게 말합니다. 견책하시는 고통. 견책하시는 세메르 나무라시는 고통. いいように 책망하시는 고통.
叱責する靴と言います。 미운 놈한테 떡 하나도 주고 예쁜 놈한테 내 하나도 준다. 憎たらしい者には憎たらしいのに者には餅をもう一つ余計にあって可愛い者には餅をもう一回余計に叩く 예쁜 아들을 매로 가르칩니다. 可愛い息子を鞭で教えます。 이것을 견책하시는 고통이다. それを叱責する苦痛であると言います。 저는 의사가 된 지 30년이 되었습니다. 私は医者になって30年になりま 많은 す。 환자를 돌봤습니다. たくさんの患者を面倒見ました。 수만 명의 인정 환자를 봤습니다. 数万名のご臨終を見ました。 저는 환자들의 눈을 바라봅니다. 私は患者の目を見ます。 10년, 20년, 30년 병상에서 10年、20年、30年を病床で 고통당한 환자들의 눈을 바라봅니다. 苦痛を受けている患者の目を見ます。 그분들의 눈은 너무나도 맑습니다. 彼らの目はあまりにも澄んでおります。 너무나도 깨끗합니다. あまりにもきれいです。 너무나도 아름답습니다. あまりにも素晴らしいです。 왜 그럴까요? どうしてでしょうか。 인간은 고통을 통해서 정화되기 때문입니다. 人間はこの苦痛を通じて浄化されるからです。 그래서 견책하시는 고통을 잘 참고 견디면 だから叱責する苦痛を我慢して 우리의 영혼이 깨끗해집니다. 私たちの霊魂がきれいになります。 한번 자신의 눈동자를 바라보십시오. 皆さん自分のこの目の玉をよく見てください。 자기 눈이 보이세요? 自分の目が見えますか？ 보입니까? 안 보입니까? 見えませんか？ 아니 자기 눈이 왜 안 보입니까? 自分の目がどうして見えないですか？ 영혼 뜬다고 있다가 화장실 가서 거울을 한번 보십시오. 後でこれ終わってからトイレに行って鏡で自分の目を見てください。 내 눈이 맑은가 안 맑은가? 私の目が澄んでいるのか澄んでいない。 아직 맑다고 느껴지지 않으면 もしきれいだと感じなかったら 하나님께 고통을 청하십시오. 神様に苦痛を望んでください。言ってください。 여러분들 눈이 아름다워지고 싶죠? 皆さん方目が美しくなりたいでしょ？ 우리 한국은 세계 성형수술 제일 많이 하는 나라예요. 성형수술. 韓国では世界で一番整形手術をする国です。 여러분들 아름다운 눈을 가지려면 고통을 많이 겪어야 돼요. 皆さん方美しい目を持とうと思ったら苦痛をたくさん受けなければなりません。 제 눈은 어떻습니까? 私の目はいかがですか？ 별 볼 일 없죠? 汚いですか？ 찬성할 수 없습니다. それには賛成すること、きれいですとおっしゃったんで、それには賛成することができません。 만약에 제가 아름답게 보인다면 もし私の目がきれいに見えるなら、 그 이유는 한 가지뿐입니다. その理由はただ一つ。 예수님께서 제 안에 계시기 때문이죠. イエス様が私の中にいらっしゃるからです。 그리고 제가 고통에서 조금 고통당했기 때문에. そして私がコットン根の中で少しだけ苦痛を受けたからです。 아멘. 그리고 두 번째 고통이 있습니다. 2番目の苦痛があります。 두 번째 고통은 2番目の苦痛は 시험에 드는 고통입니다. 試験を受ける、試験に伴う苦痛です。 여러분들 신앙의 선조를 누구라고 알고 皆 계십니까? さん方信仰の祖先は誰だと思いますか？ 아브라함 성인. アブラハム。 아브라함 선조 아브라함은 아들 이삭을 제물로 바치라는 명령을 받았습니다. 先祖アブラハムは一人息子である息子を犠牲の羊として捧げろという命令を受けました。 여러분들은 자녀를 세상에서 제물로 바칠 수 있습니까? 皆さん方貴重な息子を犠牲の捧げ物として捧げることできますか？ 자녀를 죽여서 본제물로 바칠 수 있습니까? 子供を殺してそこに捧げ物としてできますか？ 그런 시험에 드는 고통을 겪으셨습니다. そういう試験テストに試練に関わるそういう苦痛を受けました。 그래서 하느님은 아브라함의 믿음을 인정해 주셨습니다. それで神様はアブラハムの信仰を認めてくれました。 내 후손이 바다의 모랄보다 하늘의 별보다 많아질 것이다. お前の子孫が砂の数よりも天の星よりももっと多くなるであろう。 네가 축복하는 사람을 내가 축복해 お 주겠고 前が祝福する人を私が祝福し、 네가 저주하는 사람을 내가 저주해 줄 お 것이다. 前が恨む、呪う人を私が呪うであろ 시험에 드는 고통을 견디는 사람은 う。試験に、随行する、伴うそういう苦痛を受ける人は、 믿음을 선물로 받습니다. 믿음. 信仰、をプレゼントとして受けます。 그리고 세 번째 고통이 3 있습니다. 番目の苦痛があります。 세 번째 고통은 대속적 고통입니다. 대속, 다른 사람의 죄를 대신하는 고통입니다. あがないの苦痛です。あがないの、
잠깐만 물 한잔 하고 가겠습니다. 예.私の喉の顔ではなくて、감사한顔にいるんです。 세 번째 고통은 대속하는 고통입니다. 대신 속죄하는 것. 3番目の苦痛というものは代わりにあがなうことの苦痛なんです。 이웃의 죄를 대신하는 것입니다. 隣人の罪を私が代わること、身代わりになることなんです。 예수님께서 우리의 죄를 대신하셨습니다. イエス様が私たちの罪を代わりに受けました。 저희 꽃동네에 중풍병자 할아버지 한 분 있었습니다. 私のコットンネに重病にかかった中部のおじいさんがおりました。 오른쪽 반이 마비됐습니다. 右側が麻痺してました。 침대에 두르는 채로 5년을 사셨습니다. 寝台に横たわったまま5年間過ごしました。 겨우 말을 할 수 있는 분이었죠. やっとこそ言葉が出しました。 마비된 쪽이 麻痺された方が 어깨가 너무 아팠습니다. 肩があまりにも痛かったんです。 제가 그 할아버지한테 갔을 私 때 がそのおじいさんに行った時に、 너 의사 맞냐? おじいさんが、お前は本当にお医者さんなんか？ 네가 의사라면 お前が本当にお医者さんな 내 ら 어깨 좀 아프지 않게 해다. 私の肩がちょっと痛くないようにしてくれ。 어깨가 떨어져 나가는 것처럼 아파 こ 죽겠다. れが切れて落ちそうぐらい痛い。 내가 많은 의사한테 얘기했는데 私がたくさんの人にそうやって訴えた 한 のに、 명의 의사도 나를 고쳐주지 못했다. どのお医者さんも私のこのあれを治すことができなかっ 너도 た。 마찬가지지. お前もそうだろ 네가 이걸 치료하지 못할 테면 う。お前がこれを治療できないんなら、 나에게 죽는 약을 다오. 私が死ぬことができるそういう薬を 너무 아파서 どうもあまりにも痛く 차라리 て 죽고 싶다. むしろ私は死にたいぐらいだ。 그렇게 심하게 저한테 야단을 それ 쳤습니다. で私にもう難しいことをおっしゃいました。 저는 어떻게 하면 좋을까요? 私はどうしたらいいんでしょうか。 저는 이렇게 말했습니다. 私はこう言いました。 할아버지 안 아프게 만들어 드리겠습니다. おじいさん、痛くないようにして差し上げます。 저는 할아버지 과거를 알고 있습니다. 私はおじいさんの過去についてよく知っております。 5남매를 길렀는데 5人兄弟を育てられました。 박사도 만들고 その中には博士もおります。 교수도 만들고 教授もおります。 다 미국으로 유학 そして 보냈는데 みんなアメリカに留学に送りました。 아버지가 중풍 걸려 쓰러지니까 でもお父さんが中部にかかって倒れたら、 자식들이 아버지를 돌보지 않았습니다. 子供たちがお父さんの面倒見ませんでした。 첫째가 둘째한테 보내고 長男が次男に譲り、 둘째는 아버지를 셋째한테 보내고 次男はお父さんを三男に譲り、 셋째가 넷째, 넷째가 다섯째, 三男か四男、四男か五男にお父さんを譲りました。 다섯째가 다시 큰형한테 보냈더니 5番目がもう一度長男にお父さんを送ったら、 큰형이 꽃동네에 갖다 버렸습니다. 長男がコットンにお父さんを捨てました。 그리고 부인도 미국으로 도망가 버렸어요. 奥さんもアメリカに逃げてしまいました。 그래서 저는 이렇게 だ 이야기했습니다. から私はこう言いました。 할아버지 지금부터 이렇게 기도하세요. 今からこのようにお祈りをしてください。 하느님 神様、 나에게 중풍을 걸리게 해주셔서 고맙습니다. 私が中部にかかるようにしてくださってありがとうございます。 이 어깨가 너무 아프게 해주셔서 고맙습니다. この肩があまりにも痛いようにしていただいてありがとうございます。 저는 나쁜 죄를 많이 저질렀습니다. 私は悪い罪をたくさん犯しました。 이 병고를 통해서 그 죄를 갚아야 됩니다. この病気の苦痛を通じて私の罪をあがなければなりません。 그리고 제 아내를 벌 주지 そ 마십시오. して私の奥さん、捨てていった奥さんに罪を与えないでくださ 제 い。 자식들을 벌 주지 마십시오. 私たちの子供たちを許してください。 그들이 벌 받을 죄가 있다면 제가 이 통증으로 갚겠습니다. その子供たちが受ける罪があるというなら全部私が引き受けます。 저는 아내와 자식들의 고통을 대신하겠습니다. 私は奥さんと子供たちの苦痛をみんな私が一緒に引き 저는 受けます。 예수님처럼 イエス様のように、イエス様のように 자식과 아내의 죄를 대신하겠습니다. 奥さんと子供の罪を私が代わります。 그렇게 기도하고 そのようにお祈りをして 제가 할아버지에게 안수했습니다. そのおじいさんに、手を差し伸べました。 하느님 神様、 이 할아버지 병을 낫게 こ 해주세요. のおじいさんの病気を治 아내도 して 용서한대요. 奥さんも許すそうです。 자식도 용서한대요. 子供たちも許すそうです。 그들에게 죄를 묻지 않습니다. 彼らに罪を問わないそうです。 그들의 죄를 대신한답니다. 彼らの罪を代わるそうです。 할아버지를 축복해 お 주십시오. じいさんを祝福してください。 그리고 심령으로 기도했습니다. で、心霊でお祈りをしました。 그리고 제가 한 달 뒤에 그 할아버지한테 갔습니다. 1ヶ月後にそのおじいさんのところに行きました。 할아버지 얼굴이 딴 사람이 돼 おじい 있었습니다. さんの顔が全く別になってました。 저를 보자 수사님 私の顔を見ると、浦さん、 저 안 아파요. 私の肩が全然痛くないんですとおっしゃいました。
어떻게 해서 그렇게 안 아파졌습니까? どうしてそんなに痛くなったんでしょう。痛くなくなったんでしょう。 수사님이 시키는 대로 기도했죠. ブラザーが教えた通りに私はお祈りしたんです。 아내와 자식들의 고통과 죽음을 대신하겠다고. 奥さんと子供たちのその罪を私が変わろうと。 근데요, なのに 요새 조금 다시 아프려고 그래요. この頃もう少しちょっとずつまた痛くなりそうな気がします。 한 번만 더 기도해주세요. もう一回お祈りしてください。 그래서 제가 다시 한번 私 기도해드렸습니다. がもう一回だけお祈りしてあげます。 그들은 다시는 저를 찾지 않습니다. その後も再び私を探しませんでした。 여러분들이 이웃의 죄를 대신하는 고통을 받아들이면 皆さん方が隣人の罪を担うそういう苦痛を受け入れられれば、 그 열매로 その実として 구원이라는 선물을 받게 됩니다. 救援、救われるという恵みを与えられます。 그래서 세 가지 고통입니다. この3つの 견책하시는 고통은 叱責する苦痛、 우리를 깨끗하게 해주시고, これは私たちをきれいにしてくれる。 시험에 드는 고통은 テスト試験に伴う苦 우리에게 痛、 믿음을 주시고, それは私たちに信仰をくれる。 대속하는 고통은 他人の罪をあがなう苦痛は 우리를 구원에 이르게 합니다. 私たちを救ってくれるのです。 그럼 이제 우리가 어떻게 하면 회개할 수 있는지 그 방법을 배웠습니다. じゃあ私たちはどうすれば改心することができるのか、その方法を学びました。では今から 내가 회개한 사람인지 아닌 사람인지를 알려드리겠습니다. 私が改心した人なのか改心してない人なのかを分かる方法を教えてあげます。 가슴에 손을 얹고 皆さん方胸に手を当てて、 나는 회개했는지 안 했는지 지금부터 체크해 보시기 私 바랍니다. が改心したのかしてないのか今からチェックしていただく。 회개한 사람은 첫째, 改心した人はまず第一に 남의 허물이 보이지 않습니다. 他の人の悪いところ、弱点が見えません。 아멘. アーメン。 남의 허물이 보이지 않습니다. 他人のそういう悪いところが見えません。 남의 허물이 보여도 그것을 他人の悪いところが見えたとしても 그것을 말하지 않습니다. それについて口に出しません。言いません。 남의 허물이 보여도 말하지 않을 뿐만 아니라 그것을 덮어줍니다. 他の人の他人の悪いところが見えたとしても言わないだけでなくそれを覆ってしまいます。 두 번째 회개했다는 증거. 2番目の改心したという証拠は 회개한 사람은 改心した人は 더 이상 내 고통은 보이지 않고 もうそれから先は私自身の苦痛は見えなくて 이웃의 고통이 눈에 보이기 시작합니다. 隣人の苦痛が見えるようになります。 세 번째, 3番目 회개한 사람은 改心した人は 내가 희생할 순간이 찾아오면 私が犠牲になることができるようなそういうものが私のところに来たら 희생과 고통이 찾아오면 犠牲と苦痛が私のところに来たら 그것을 피하지 않고 それを避けないで 그것을 기쁘게 받아들입니다. それを嬉しい気持ちで受け入れます。 어떻습니까, 여러분? 회개가 됐어요, 안 됐습니까? 改心されましたか？ 아직 멀었습니까? まだまだですか？ 하나씩 예를 들어서 설명하겠습니다. 一つ一つ例を取りながらお話しいたします。 그 첫 번째는 남의 허물이 보이지 않는다 그랬습니다. 一番初めのは他人の悪いところが見えないと申しました。 어떤 자매님이 저에게 전화가 왔습니다. ある姉妹から私のところに電話が来ました。 언니를 너무나 미워하는 자매였습니다. この人は自分のお姉さんをあまりにも憎んでいるそういうご婦人でした。 수사님, 저는 내일 무당한테 구타러 갑니다. 무당한테 구타러 간다고. ブラザー、私は明日、巫女お祈りを 저는 잠을 자니 오자는 기억이 ます。 불면증이 있고 私は不眠症にかかっています。 악몽에 시달리고 悪夢にうなされて 그리고 몸이 여기저기 아파서 体もあちこち痛いし 직장에 못 나갈 때가 많습니다. だから職場に行けないことも多くあります。 그래서 어떤 사람이 저한테 말했습니다. だからある人が私に言いました。 무당한테 가서 구슬하면 나을 거라고. 巫女のところに行ってお祈りすれば治るでしょ 그래서 제가 う 물었습니다. と。私が聞きました。 그럼 무당한테 가서 구타집에 나한테 전화했냐? じゃあそこに行ったらしたらいいじゃないか、なんで私に電話したんだって聞きました。 그 자매님이 말했습니다. その人が私に言いました。 5년 전에 꽃동네에서 한 달간 봉사하고 5年前に1ヶ月間コットンネに行って奉仕活動して 저는 천주교 신자가 아니었지만 私はカトリックの信者ではありませんでしたが 어느 수녀님이 신수한테 가서 기도를 하면 좋다고 해서
その時のシスターが神聖なところに行ってお祈りすればいいと言うから、 안수를 한번 받았습니다. そして、手を受けてお祈りを受けました。 자기는 불면증 환자였는데 私は不眠症にかかった患者だったんですが、 그때부터 5년간 잠을 잘 잤습니다. それから先を5年間本当によく寝られました。 5년 뒤에 불면증이 재발하면서 5年後にもう一回不眠症が再発しながら、 악몽을 꾸고 몸이 아팠습니다. 悪夢にうなされ、で体が痛くなりました。 그래서 그때 생각이 나서 전화했습니다. だからその時の、ことが思い出されて、実はもう一回電話したんです。 그 자님을 불러다가 その人を呼んで、 수도자들이 같이 축복 기도를 해줬습니다. みんなで一緒に手を当てて祝福のお祈りを 1시간 동안 축복 기도를 했습니다. 1時間の間祝福をしました。 성서에 있는 말씀이 그대로 나타났습니다. 聖書にある御言葉がその通りに現れました。 그 자매는 넘어지면서 その女の人は倒れながら 성서에 쓰인 대로 발작을 했습니다. 聖書の通りに発作を起こしました。 온몸에 경련을 일으키고 体中が痙攣を起こし、 손발이 비틀면서 こうやって引きつけを起こし、 기침을 하고 説教し、 모두 막 토해냈습니다. すべてのものを吐き出しました。 그리고 비극 소리가 신음소리를 질렀습니다. そして自分も朦朧とした中で悲鳴を上げ、 우리는 계속 축복 기도를 했습니다. 私たちはずっと続けて祝福をしました。 1시간이 지났을 1 때 時間が過ぎて、 그 자매가 깨어났습니다. その人が起きました。 그리고 일어났더니 起きながら 이렇게 말했습니다. こう言いました。 주사님 ブラザー、 가버렸어요. 行ってしまったんです。 저는 가벼워졌습니다. みんなが行ってしまって私は軽くなりました。 그래서 그 자매님이 집으로 돌아갔습니다. そしてその人は家に帰りまし 그 た。 다음날 전화가 そ 왔습니다. の次にまた電話が来ました。 직장에 나갔더니 職場に行ったら、 직장 사람들이 전부 다 놀라면서 職場の人たちがみんなびっくりしながら、 너 어제 어디 갔다 왔냐? あんた昨日どこに行ってきたの？ 그래서 왜 그러냐 그랬더니 どうしてなのって聞いたら、 너 하루 사이에 一日経って、 어떻게 이렇게 얼굴이 이뻐졌냐? なんでこんな一日経った後にこんなに顔がきれいになっちゃったってみんなが言いました。 어디 가서 성형수술을 받았느냐? どこで整形手術を受けてきたのって言いました。 그 자매님은 아무데도 가지 않고 꽃동네만 갔다 왔다고 말했습니다. この人はどこにも行かなくてコットンネにだけ一日行ってきたと言いました。 아침에 일어났더니 朝起きてみたら、 제일 먼저 떠오른 사람이 있었습니다. 一番初め思い出す人がおりました。 20년 넘게 미워했던 언니였습니다. 20年間私が憎んできたお母さんでした。 언니하고 3살 차이가 나는데 私の姉さんと3歳違いなんですが、 언니는 나보다 이쁘고 お姉さんは私よりも 공부도 可愛く 잘하고 勉強もよくできて、 부모님한테 칭찬을 다 받고 両親から、可愛がられて、 자기는 맨날 시기 질투했습니다. 私はいつも2番目で、いつも恨んでいました。 언니가 너무너무 미웠습니다. だからお姉さんがあまりにも憎たらしく思ってたんです。 언니가 시집을 가서 조카를 낳았는데 お姉さんがお嫁に行って息子子供を産んだ時、 조카가 이모한테 아장아장 그러면서 인사를 해도 そのお姉さんの子供が私のおばさんのところに来てこうやって来て挨拶をしても、 언니가 미워서 조카를 쳐다보지도 않았습니다. お姉さんが憎たらしいからその 절대 안아주지도 않았습니다. 見もしないし抱っこもしてあげませんでした。 그런데 아침에 일어났더니 언니가 떠올랐습니다. でも朝起きてみたらそのお姉さんのことを思い出されました。 전화를 했습니다. 電話をして、 언니야, 姉さん、 내가 처음으로 고백한다. 내가初めて告白します。 나는 나쁜 동생이었다. 私は悪い妹でした。 언니야, お姉さん、 언니를 너무 죽이고 싶도록 미워했다. お姉さんを本当に殺してしまいたいぐらいに憎たらしく思い、 나를 용서해줘. 私を許してください。 잘못했어. 私が本当に悪くございました。 형부를 바꿔주세요. お兄さんに代わってください。 형부한테도 똑같은 말을 했습니다. 姉の旦那さんにも同じ話をしました。 그렇게 용서를 청했더니 そうやって許しを請ったら、 언니도 울면서 똑같은 말을 했습니다. お姉さんも泣きながら全く同じ話を。 아니다, 내가 더 잘못했다. いや、私がもっと悪い。 전화로 두 자매는 엉엉 울었습니다. 電話でその女の兄弟はもうワンワン泣きました。 20년 만에 용서와 화해가 이루어진 것입니다. 20年ぶりに許しと和解がなされたんです。 그리고 전화를 끊었는데 電話を切って、 이 속에 있던 그 답답한 것이 다 내려가고 시원하게 되었습니다. この中にあった뭔가こう詰まってた嫌なものが全部出ていって、中が本当にきれいに感じました。 발걸음이 너무 가벼워졌습니다. 歩くのもあまりにも軽くなりました。 여러분도 미인이 되고 싶죠? 皆さんも美人になりたいでしょ。 그러면 용서하십시오. それならば許してください。 그리고 そ 화해하십시오. して和解してください。 그러면 미인이 될 そうすれ 것입니다. ば美人になりますよ。
이렇게 회개한 사람은 こういうふうに改心する人は 남의 허물을 보지 않습니다. 他の人の悪いところを見ません。 그 자매님은 언니의 허물을 더 이상 보지 않게 そ 되었습니다. の女性の方はお姉さんの悪いところもそれ以上は見ませんでした。 우리는 항상 자기의 고통만을 보게 됩니다. 私たちはいつも自分の苦痛だけを見ます。 내 고통만이 최고 힘든 줄 압니다. 私の苦痛だけが世の中で最高の苦痛だと思います。 어느 날 생마가 들인 형제가 동네에 왔습니다. ある日、 음란의 마귀, 음행하는 마귀. 淫行するそういう悪魔が訪ねてきた人がおります。 그 형제는 이 여자 저 여자 막 돌아다니면서 나쁜 짓을 했습니다. その男の人はこの女あの女探しながら悪いことをいっぱいしました。 음행하는 마귀가 그를 죄짓게 했습니다. 淫行するマギが彼をして罪を犯すようにしました。 그 동네에 와서 기도에 참석했습니다. コットンに来て、お祈りをしました。 오은지 시민님께 기도를 받았습니다. 大雲神神父様にお祈りを受けました。 그 형제는 3번 쓰러졌습니다. その兄弟は3回倒れました。 그리고 일어났는데 そして起きた時 눈물이 쏟아지기 시작했고 涙が溢れ出しました。 맨 앞에 재단 앞으로 가게 되었습니다. で一番前の祭壇のところに 재단에 무릎을 꿇고 祭壇の前で 예수님을 바라다 봤습니다. イエス様を仰ぎ見ました。 신자 생활한 지 20년이 되었는데 信者生活20年ぶりに 처음으로 십자고상에 예수님의 못 박힌 손자국 발자국을 보게 되었습니다. 初めて20年ぶりに初めてイエス様の手足に開いているこの傷の跡を見ることになりま 이 した。 예수님처럼 このイエス様のように 빨갛게 피가 그려져 있었습니다. 赤い血が流れていました。 그 피는 진짜 피가 아니고 페인트로 그린 것이죠. その血は本当の血ではなくてペイントで塗ったものなんです。 근데 그 형제는 처음으로 그 상처를 바라보게 で 되었습니다. もその兄弟は初めてその傷をイエス様の傷を見ることになりました。 이렇게 そして 고백했습니다. このように告白しました。 아 예수님 イエス様 얼마나 아프셨을까. どれほど痛かったでしょうか。 단 한 번도 ただ一回も 예수님이 아프셨을까 하는 걸 상상해 본 적도 없었습니다. イエス様が痛かったであろうということは想像だにできませんでした。 처음으로 예수님의 가시관과 오상의 고통이 얼마나 아프셨을까 가슴에 사무치게 다가왔습니다. 初めてイエス様がかぶっている茨の冠とでこの傷がどれだけ痛いかというのが私の胸に来ました。 그 남자는 여러 남자와 여러 여자와 성관계를 가지는 나쁜 짓을 하면서 その男はいろんな女性と性関係を持つそういう悪いことをしながら 죄를 지었는데 罪を犯したんですが 죄책감을 느끼지 않았었습니다. 自責感を感じておりませんでした。 기회만 있으면 여자하고 나쁜 짓을 했습니다. 機会さえあれば女の子をこうやって口説こうと思ってました。 음행하는 마귀가 치유되고 淫行するそういうマギが治癒されて 형제는 회개하게 되었을 때 そしてその兄弟が 예수님의 상처를 改心した 바라보고 時にイエス様の手を傷を見て 예수님의 고통을 알게 そ 되었습니다. の時イエス様の苦痛を悟るようになりました。 어느 부인이 ある婦人が 남편을 너무 미워했습니다. 人たちをたくさん、憎たらしく思っていました。 매일같이 술 먹고 들어왔습니다. 旦那さんをその旦那さんは毎日のように酒を飲んで帰ってきました。 술이 취해서 쓰러지면 酒飲んで酔っ払って倒れたら 너무 미워서 あまりにも憎たらしいために 이불도 덮어주지 布 않았습니다. 団もかぶせてあげませんでした。 차라리 죽었으면 좋겠다고 생각했습니다. むしろこの旦那さん死んでくれたらいいのにとさえ思いました。 그러나 어느 날 가서 성령을 받았습니다. でもある日その人は聖霊を受けました。 그리고 회개를 했는데 そして改心しました。 가족은 달라진 게 하나도 없었습니다. 家族は別れることがありませんでした。 그날 밤도 남편이 술에 취해서 들어왔습니다. その次にまた旦那さんが酒に酔っ払って帰ってきました。 들어와서 씻지도 못하고 쓰러져서 자는 것이었습니다. 旦那さんはまた酔っ払ってそのまま手も洗わないでそのまま倒れて寝てしまったんです。 생전 처음으로 生まれて初めて 쓰러져 있는 남편이 새롭게 보였습니다. 倒れてしまっている旦那さんを新しい感じで見ました。 아 불쌍하다. ああ、かわいそうな人だ。 얼마나 마음이 고통이 많으면 どれほど心の中に苦痛があったら 저렇게 술을 마시지 않으면 견딜 수가 こんなに 없는다. 酒を飲まなければ我慢できないぐらいなんだろうか。 처음으로 初めて 이불을 덮어주면서 布団をかぶせてあげながら 남편에 대한 연민의 사랑으로 가득 차게 되었습니다. 旦那さんに対してかわいそうに思う憐憫の思いが 결혼생활 30년 만에 結婚生活30年ぶりに 처음으로 初めて 남편의 고통이 눈에 보이기 시작했습니다. 旦那さんの苦痛が私に分かるようになりました。 그 여자가 회개했기 때문입니다. なぜならばその女が改心したからなんです。 아멘.
그러므로 여러분들이 아직도 내 고통만 보이고 다른 사람의 고통이 눈에 보이지 않는다는 것은 여러분들이 회개하지 않았던 증거입니다. だから皆さん方まだ自分の苦痛だけが見られて他人の苦痛が見られないということはまだ皆さん改心してないという証拠なんです。 그리고 회개했다는 세 번째 증거가 있습니다. そして、改心したという3番目の証拠があります。 회개한 사람은 改心した人は 자기 죄를 뉘우치기 때문에 自分の罪を 어떻게 하면 내 죄를 갚을 수 있나를 どうしたら 고민합니다. 私のこの罪をあがなうことができるだろうかと考えます。 내 죄를 갚을 수 있는 방법이 없을까? 私の罪をあがなう方法がないだろうか。 늘 그것을 찾고 い 구합니다. つもそれを求めます。 그 사람은 その人は 희생이 고통이 자기에게 찾아오면 犠牲の苦痛が私に来たときに 그것을 피하고 도망가지 않고 それを避けて逃げないで 나는 이 고통을 차지하겠다. 他の人の苦痛を私が受けなければ 나는 이 희생을 차지하겠다. 私はこの犠牲を私が受けなければならない。 그래서 내가 회개한 사람으로서 私が改心した人として 내 죄를 갚아야 되겠다. この私の罪としてこれを私はあがなわな 한마디로 と 말씀드려서 ことで言って 십자가를 버리지 않습니다. 十字架を捨てません。 내가 십자가를 져야지만 私がこの十字架を 나의 죄를 갚고 担って初めて私の罪をあがない。 내 남편의 죄도 갚고 私の旦那さんの罪もあがない。 내 자식들이 미래에 지을 죄도 갚고 私の子供たちが未来に罪つくであろうその罪もあがない。 그리스도의 남은 고난도 내가 치를 수 있다. キリストのが残った苦痛も私がその苦痛を受けるであろ 이제 여러분들은 회개한 사람 세 가지 표지를 배웠습니다. う。皆さん方今、改心した証拠3つを学びました。 남의 허물을 보지 않는다. 他人の悪いところを見ない。 남의 허물이 보여도 말하지 않는다. 他の人の悪いところが見えても言わない。 남의 허물이 보여도 말하지 않을 뿐만 아니라 그것을 덮어준다. 言わないどころかそれを覆い隠してやる。 두 번째, 2番目に 더 이상 내 고통은 보이지 않고 もうそれ以上自分自身の苦痛は見えなくて 이웃의 고통에 눈뜨게 된다. 隣人の苦痛に目を覚まします。 세 번째, 3番目に 희생을 기뻐한다. 犠牲を喜んで受け入れます。 그렇게 되기를 원하십니까? そのようになることを望まれますか？ 우리 한국 속담에 韓国のことわざに 혹 때려왔다가 혹 붙이고 간다는 말이 있습니다. 韓国のことわざにこの 혹 때려왔다가 혹 붙이고 간다. コブを取りに来てむしろコブをくっつけて帰るということわざがあります。 여러분들 오늘 여기 잘 오셨어요? 잘못 오셨어요? 잘못 왔죠? 皆さん方ここに訪ねてこなかった方がよかったんじゃないですか。帰る時にコブもう一個ついて帰るんじゃないですか。 여기 올 거 후회하시죠? ここに来たことを後悔されてますか？ 후회 안 하세요? 後悔しませんか？ 잘 오셨습니까? 아멘. 지금부터 눈을 감으십니다. 今から目をつぶっていただきます。 오늘 오후에 今日 지금부터 の午後今から 화해 성사를 봐야 됩니다. 和解の史跡があります。 화해 성사를 보는데 제일 중요한 것은 和解の史跡を見るのに一番大切なことは、 통회하는 마음입니다. 회개하는 마음입니다. 痛悔する心です。 통회하지 않으면 痛悔しなければ、 화해 성사는 효과가 없습니다. この史跡は効果がありません。 우리 오늘 저녁에 私たちは今日の夜 성령 안수를 받게 될 것입니다. 聖霊の安心を受けることになります。 성령을 받으려면 聖霊を受けようと思えば 회개해야 됩니다. 改心しなければなりません。 하나님의 은총으로 神様の恵みで 이웃의 기도의 덕분으로 他人のお祈りのおかげで 나의 정성으로 で私の真心で 우리는 회개의 은혜를 私 구합니다. は改心することを望みます。 이제부터 마음속으로 간절히 기도하십시오. 今から心の中で懇切にお祈りをしてください。 주님 저에게 主よ、私に 회개의 은혜를 주시옵소서. 改心の恵みをください。 아버지께 죄를 지었습니다. 父に対して罪を行いました。 하느님의 마음을 아프게 해드렸습니다. 神様の心を痛くしてしまいました。 이웃의 마음을 상하게 해드렸습니다. 隣人の心を傷つけました。
제 마음을 주님께 드립니다. 私の心を主に差し上げます。 회개하는 마음을 주님께 드립니다. 改心する心を捧げます。 저의 기도를 들어주시옵소서. 私のお祈りを聞き入れてください。 제가 죄를 뉘우치게 해주시옵소서. 私が罪を反省するようにさせてください。 반성하게 해주시옵소서. 反省するように私をしてください。 겸손한 마음을 주시옵소서. 謙遜な心をください。 착한 마음을 주시옵소서. きれいな心を私にください。 너그러운 마음을 주시옵소서. 広い心をください。 부드러운 마음을 柔 주시옵소서. らかい心をください。 예수님의 마음을 적게 주시옵소서. イエス様の心を私にください。 그리고 다윗 성인이 ダビデ聖人が 바세바하고 죄를 짓고 나서 고백한 기도를 저의 기도가 되게 해주시옵소서. ダビデ聖人が改心した時のその心を私にください。 하느님 神様、 선한 이여 神よ、私を憐れんでください。 나를 불쌍히 여기소서. 私を憐れんでください。 나를 불쌍히 여기소서. 私を憐れんでください。 나를 불쌍히 여기소서. 私を憐れんでください。 어지신 분이시여 御慈しみをもって 내 죄를 없애 주소서. 私の罪をなくしてください。 허물을 말끔히 씻어 주시고 잘못을 깨끗이 없애 주소서. 私の咎をことごとく洗い、罪から清めてください。 내 죄 내가 알고 있사오며 あなたに背いたことを私は知っております。 내 잘못 항상 눈앞에 어른거립니다. 私の罪は常にあなたの前に置かれています。 이 몸은 죄 중에 태어났고 この体は罪の中で生まれ、 모태 있을 때부터 이미 죄인이었습니다. お母さんの中にいる時からもうこの体は罪人でした。 정화수를 나에게 뿌려주소서. 이 몸이 깨끗하여지리이다. きれいにする水を私にください。この水体がきれいになります。 나를 씻어주소서. 私を洗ってください。 눈보다 더 희게 되리이다. 雪よりももっと白くなるように、 하느님 깨끗한 마음을 새로 지어주시고 오십시오. 喜び祝う声を聞かせてください。 꿋꿋한 뜻을 새로 세워주소서. あなたによって砕かれたこの骨が喜び踊るように、 오소서 성령님. 聖霊を来てください。 회개의 성령을 보내주소서. 改心の聖霊を送ってください。 제 마음이 답답합니다. 私の心は苦しいです。 제 어깨가 죄로 짓눌려 있습니다. 私の肩は罪で押されています。 제 발목은 유혹에 사로잡혀 있습니다. 私の足首は誘惑にとらわれております。 저희 손으로 부끄러운 짓을 많이 하였습니다. 私の手で恥ずかしいことをたくさんしてしまいました。 저희 두 눈으로 보아서는 안 되는 것을 많이 私 보았습니다. の二つの目で見てはならないものをたくさん見てしまいました。 제 이 귀로 좋은 말은 듣지 않고 나쁜 말을 많이 들었습니다. 私の耳は聞かなければならないことを聞かないで悪いことをたくさん聞いてしまいました。 제 이 혀로 이웃을 비난하는 말을 많이 했습니다. 私の舌で隣人を非難する言葉を述べてしまいました。 남을 도와주는 말은 하지 않고 他人を助けることをしないで、 남에게 격려가 되는 말은 하지 않고 他人の力になることを言わないで、 남에게 힘이 되는 말을 하지 않고 他人の力になることを言わないで、 남을 비난하고 人を非難し、 남을 중상하고 中傷し、 남을 욕하는 말을 많이 하였습니다. 悪口を言います。 제 눈과 귀와 입으로 지은 죄를 용서해 私 주시옵소서. の目と耳と口で犯した罪 제 を 손으로 許し 지은 죄를 용서해 私 주시옵소서. の手で犯した罪 제 を 마음으로 許し 지은 죄를 용서해 私の心 주시옵소서. で作った罪を許し 오소서 성령님, 来てください。聖霊 임하소서 성령님, 聖霊を来てください。 조용히 회개의 날을 구하시면서 마음속으로 기도합니다. 静かに聖霊を感じながら心の中でお願い Maine spela mamaine diliponaien sendala Maria la mamaine diliponaien senjala mamaine 오소서 성령님 임하소서 회개의 성령이시여 Ioa spela pones pen diliponaien sendala Maria la mamaine diliponaien sendala mamaine Ioa ine spela ria la mamaine diliponaien sendala mamaine diliponaien senjala mamaine O maine spela diliponaien sendala mamaine diliponaien senjala mamaine Ioa spela pones pen diliponaien sendala Maria la mamaine
회개할 수 있는 은혜를 주셔서 감사합니다. 改心することができるようにしてくれてありがとう。 내 마음을 다하여 용서를 청합니다. 私の心を尽くして許しを得たいと思います。 저를 용서하여 주시옵소서. 私を許してください。 저의 죄를 용서하여 私の 주시옵소서. 罪を許してください。 이 모든 말씀을 우리 주 예수 그리스도를 통하여 비나이다. このすべてのものをイエス・キリストの皆によって 아멘. 감사합니다. ありがとうございます。 곤니치와. 안녕하세요. 제가 한 거 맞습니까? 아이고 고맙습니다. 성사 잘 보셨어요? 네. 어떻게 편안해지셨습니까? よろしいの説教を受けられましたか？心が楽になりましたか？ 잘 준비된 성사를 보고 나면 어깨가 가벼워지고 마음이 편안해집니다. よく準備された許しの説教を受ければ肩が軽くなって心が軽くなります。 두통도 사라져요. 頭痛もなくなります。 소화도 잘 됩니다. 証拠もあります。 다들 그렇게 되셨죠? 皆さんなりましたか？ 제가 아까 저렇게 보니까 얼굴 표정들이 딴 사람이 되셨어요. ここでこうやって見てますと皆さん方の顔の表情が全然全く別人になっちゃいました。 무슨 심상치 않은 일이 다 생긴 것 なん 같습니다. か理解できないような何か出来事が起こったような気がします。 이따가 저녁 먹고 나면은 더 심상치 않은 일이 생긴 거예요. 後で夕ご飯を食べた後でもっと不思議な出来事が起こると思います。 기대되시죠? 期待されるでしょ？ 심장이 뛰시죠? 心臓がバクバクします。 하나님 아버지께서 여러분들을 다 아십니다. 父なる神様が皆さんのことを全部ご存知です。 여러분들의 마음을 아십니다. 皆さん方の心をご存知です。 겉을 보시지 않고 속을 보시는 주님께서 外ではなくて中を見られる主が 여러분들의 마음을 아픔을 보시고 皆さん方の心の中を見られて 여러분들의 회개하는 마음을 보시고 皆さん方が、改心されるのを見られて 여러분들에게 축복을 주실 皆 것입니다. さん方に祝福を与えられるでしょう。 치유를 주실 것입니다. で治癒も与えられるでしょう。 용서를 주실 것입니다. 許しを与えられるでしょう。 사랑을 가득히 주실 것입니다. 愛をいっぱいあげられるでしょう。 아멘. 이빨. 그날 알아듣겠어요. 질문을 하나 하겠습니다. 質問をいたします。 여러분들은 부자가 되고 싶으세요? 皆さん、止めるものに 부자 되고 싶은 사람? 金持ちになりたい人 하이. 근데 세상에 부가 오래 갈까요? 世の中のところで世の中の金は長く続きますか？ 재물은 富が、 녹이 슬고 조미 먹고 도둑이 들어와서 훔쳐갑니다. 富は、錆びるし、で虫が食うし、泥棒が入ってきて持っていきます。 재물을 안전하게 키우는 방법이 어디 있죠? 財物を、財を安全に置いとく場所がありますか？ 재물을 하늘나라에 쌓아두어라. 財を天国に積みなさい。 거기에는 족도 쓸지 않고 そこでは 거기에는 녹도 쓸지 않고 錆もしないし、 도둑도 들어오지 않아서 泥棒も入ってこなくて、 내 재물을 아무도 훔쳐가지 あなたの 못한다. 財宝は誰も盗んでいきません。 아멘. 그래서 여러분들 부자 되는 방법을 가르쳐 드리겠습니다. 皆さん方に、止めるものになる方法を教えてあります。 하늘나라에 재물을 쌓는 것입니다. 天の国に財物を積み重ねることです。 그것은 세속 안에서는 これを 가난하게 사는 것입니다. これはこの世俗の中では貧しく生きることです。 이 가난은 この貧しさは 물질이 없는 돈이 없는 그런 가난을 말하는 것이 아닙니다. 物質がなくお金がないそういう貧しさではありません。 여러분들을 하늘나라에 부를 쌓게 하기 위해서 皆さん方が天国に 오늘 가난에 대해서 富を積むた 말씀드리겠습니다. めに今日は貧しさについてお話ししたいと思います。 오늘 시작 성서 말씀은 마태복음 5장 3절입니다. 今日、始まりの御言葉はマタイによる福音書第5章3節です。
마음이 가난한 사람은 행복하다. 하늘나라가 그들의 것이다. 心の貧しい人々は幸いである。天の国はその人たちのものである。 행복하여라 마음이 가난한 사람들. 하늘나라가 그들의 것이다. 心の貧しい人々は幸いである。天の国はその人たちのものである。 이 말씀이 여러분들 이해가 갑니까? この言葉が皆さん方理解されますか？ 가난하면 가난한 거지. 마음이 가난하다는 게 도대체 무슨 말인가? 貧しいというのは貧しいことであって、心が貧しいとは一体どういう意味なんだろう。 저는 이 말이 잘 이해가 되지 않았었습니다. 私は実はこの意味がよく理解できてませんでした。 그러나 이제는 압니다. でも今はできてます。 무엇이 마음의 가난인지. 何が心の貧しさなのか。 그 가난을 설명하기 전에 その貧しさについて説明する前に、 제가 어떻게 하느님께 부르심을 받았는지 먼저 말씀드리겠습니다. まずどうして私が神様の証明を受けることになったのか、そのことについてお話したいと思います。 그 부르심을 어려운 말로 성소라고 합니다. その召し出しは難しい言葉で証明と言います。 이렇게 말씀드리겠습니다. このようにお話しています。 주님께서는 主は 나의 가난을 통해 당신께로 불러주셨습니다. 主は私の貧しさを通じてあなたのところに呼んでくれました。 그리고 그분은 그리스도의 가난을 통해서 나를 구해 주셨습니다. その方はキリストの貧しさを通じて私を救ってくださいました。 그분은 가난한 사람들에게 저를 봉사하게 하셨습니다. その方は貧しい人々の中で私を奉仕するようにされました。 그래서 제가 마음의 가난을 알게 해주셨습니다. そして私が心の貧しさを理解できるようにしてくださいました。 제가 잠깐 저의 어린 시절을 얘기를 했던 것 같습니다. 私の少年時代の話をちょっとだけしたと思います。 저는 아주 가난한 집안에서 태어났습니다. 私はとても貧しい家で育ちました。 6.25 전쟁 후에 저희 가족은 먹을 것이 없었습니다. 6.25朝鮮戦争の後、私の家計には食べ物がありませんでした。 저는 식사를 점심을 자주 굶었습니다. 私は昼ご飯をよく、食べられませんでした。 어머니 아버지는 환자였습니다. アボジとお父さんとお母さんは患者でした。 집안에는 늘 우한과 재앙이 덮쳤습니다. 私の家にはいつもこの災難とかそういうものがいっぱいありました。 그래서 저는 가난, 질병, 재앙으로부터 도망치는 방법을 택했습니다. だから私は少年の時に貧しさ、病気、そしていろんな災難から逃げる方法を研究しました。 내 마음이 항상 슬펐기 때문에 私の心はいつも悲しかったので 저는 술을 마셨습니다. 私は酒を飲みました。 담배를 폈어요. タバコも吸いました。 오락을 즐겼습니다. 娯楽も楽しみました。 바둑을 두고 囲碁をし、 장기를 두고 将棋をし、 당구도 치고 ビリヤード、 음악에 심취했습니다. 音楽に浸水しました。 베토벤의 음악을 즐겨드리면서 ベートーベンを好みながら 베토벤의 교향곡 넘버 5번 交響曲第5番 운명 運命 꽝꽝꽝꽝 나는 이게 뭐냐 하면서 私の人生は一体何やというふうに感じました。 그리고 또 미술에 빠졌습니다. また美術にも 그림들이 미쳤습니다. 絵を描くのに、狂ったようにハマりました。 그리고 사진 찍는 예술에 そ 빠졌습니다. して写真を写すことにもハマりました。 제가 대한민국 고등학교 사진 콘테스트에 가서 1등한 적도 있습니다. 私 최고상. は高等学校の時に高校3年の時に高校生写真コンクールで全国で最優秀賞をもらったこともあります。 세상에 나와 있는 모든 책을 다 읽었습니다. 私はこの世の中にある全ての本を読みました。 소설을 읽고 小説を読み、 철학책을 읽고 哲学書を読み、 시집을 읽고 詩集を読み、 희곡 대본을 다 봤습니다. 예? 연극 대본. 연극 괜찮습니다. 예. 그래서 저는 시인이 되고 そして 싶었습니다. 私は詩人になりたかったんです。 시인이 돼서 시를 쓰면 詩人になって詩を書けば 가난과 질병과 재앙으로부터 도망갈 수 있을 것 같았습니다. 貧しさと
人で災難から逃げることができると。 그래서 저는 갑자기 제 계획을 바꿨습니다. でも私の計画を急に変えました。 제가 시인이 되려고 생각해 보니까 詩人になろうと思ったら 시인이 돼가지고는 어머니 아버지 병을 고쳐드릴 수가 없었습니다. お父さんお母さんの病気を治すことができないと思いました。 그리고 가난한 집안에 돈을 벌어들일 수가 없었습니다. そして貧しい家にお金を儲けることができないと思いました。 그래서 저는 도망가는 방법을 포기하고 それで私は逃げる方法を放棄して 이제 적극적으로 도전하기로 바꿨습니다. それに積極的に挑戦する方法を 내가 의사가 돼서 私がお医者さんになって 어머니 아버지 병을 고쳐드리고 お父さんお母さんの病気を治し 돈을 많이 お 벌어서 金をたくさん儲けて 부모님한테 드려야 되겠다. で両親にあげよ 그래서 시인을 포기하고 이과대학에 う。そ 들어갔습니다. してだから詩人を放棄して医科大に入りました。 제가 내과레지던트 때 私が 아버지가 大会 폐암으로 になった時お父さんが 아버지가 폐암으로 돌아가셨습니다. 亡くなりました。 아버지 장례를 치르면서 お父さんのお葬式をしながら 내가 도전했지만 私が挑戦したけれども 나는 아버지를 살려드리지 못했다. 私はお父さんを生き返らすことができなかった。 기술과 돈으로 안 되는 것이 있다는 걸 알게 됐습니다. 技術とお金でできないものがあるんだということを悟りました。 나는 도망하는 것도 실패했고 도전도 실패했습니다. 私は逃げることも失敗、挑戦することも失敗しまし 우리 집안은 슬펐습니다. た。家庭は悲しみに陥りました。 저는 알게 되었습니다. その時私は分かりました。 내 힘으로 안 되는 게 있다는 것을. 私の力でできないものがあるんだ。 그리고 제가 완전히 そして 가라앉았을 때 完全に私が打ち固めて沈んだ時、 누군가의 도움이 필요하다는 걸 알게 됐습니다. 誰かの助けが必要なんだというふうに感じました。 그 누군가가 누군지 몰랐습니다. 誰 저는. かが、それは誰か知りませんでした。 그때 저는 でもその時、 만난 분이 있었는데 私は会った人がいるんですが、 그분이 바로 その人が 여러분들이 다 같이 만나신 皆さんが 가장 みんな 멋있는 お会いされた一番素敵な 멋진 사나이 素敵な男性、 누구죠? 誰ですか？ 어떻게 아셨어요? どうしてそれが分かりましたか？ 예수! 다 같이 예수! みんな一緒にイエス、 예수! 만나셨죠? お会いになったでしょ？ 그래서 제가 그분이 어떤 분인지 알게 되었습니다. で、私はその方がどういう方か分かるようになりました。 예수님 참 이상한 분이었습니다. 本当にあの方は変な方でした。 가장 부자였는데 一番金持ちだったのに 가장 가난한 사람이 되었습니다. 一番貧しい人になりました。 그래서 뭐 이렇게 바보 같은 남자가 있나? こんなバカみたいな人がおるんか。 예수님은 바보가 아닌가? イエス様はバカではないのか。 왜 이렇게 최고 부자가 가장 거지가 되었습니까? 이렇게 여쭤봤습니다. どうして最高の止める人が一番貧しい人になったのかと私は聞いてみました。 예수님이 말씀하셨습니다. 答えておっしゃったのは、 임마 그건 너 때문이야 임마. おい、ほら、それはお前のせいだ、お前のためだとおっしゃいました。 너를 구하려고 내가 거지가 됐다. お前を救おうと思って私が小敷になったんだ。 예수님께서 나를 구하시려고 イエス様 가장 は 가난한 자가 되셨습니다. 一番貧しい者になられました。 저는 그 예수님의 가난한 사랑을 잊을 길이 없습니다. 私はそのイエス様の貧しい愛を忘れることができません。 모든 것을 지니셨지만 すべてのものを持っておられましたけども、 모든 것을 저를 위해서 버리신 すべてのものを私のために捨てられた。 예수님의 사랑을 잊을 길이 そ 없었습니다. のイエス様の愛を私は忘れることができません。 그때부터 제 인생은 その 바뀌었습니다. 時から私の人生は変わりました。 그래서 지금부터 今から 예수 그리스도의 가난을 체험한 イエス・キリストの貧しさを体験した 우리 수녀님을 모시고 체험담을 うち 듣겠습니다. のシスターをお呼びしてその体験 박수로 をお聞 맞아주십시오. きしたいと思います。拍手をお願いください。 오늘 아침에 오늘 아침에 今朝、 우리 통역자가 새로 나타나셨죠? 通訳者が新しく出てこられたでしょう。 아까 소개를 못해서 정말 죄송했습니다. 朝ご紹介できなくて申し訳ありませんでした。こ 이 새 통역자분은 の新しい通訳者は、 역시 이꾸노본당 신자이신데 やっぱり、私と一緒に生野教会の信者ですが、 최임마누엘 チェ・イマヌエルさんです。 형제님이십니다. チェ・イマヌエル先生。 그분은 임마누엘 본당의 한인 공동체 회장이십니다. この人は生野教会の韓国人信者会の会長です。
이 자리에는 회장이 아니면 통역자가 될 수가 없습니다. 그거 가입처가 되나 일단 그 액션이 나래마서 잘 부탁합니다. 사랑합니다. 愛してます。 저는 꽃동네에서 성령 기도회를 담당하고 있습니다. 私はコットンネで聖霊お祈り会を運営しております。 처음에 성령을 굉장히 거부했고 많이 싫어했습니다. 私は最初聖霊を拒否し怖がっていました。 그런데 꽃동네 와서 10년이 넘도록 성령 기도에 한 번도 참석을 한 적이 없었는데 コットンネにいてから10年間以下にも聖霊のそういう集いに行かれたことはありませんでした。 하느님을 만나고 지금은 성령 기도에 담당을 하고 있습니다. 神様と会って今は聖霊の祈りの集いの今担当者になっています。 네, 저는 아주 집안이 천주교 집안이기 때문에 うちの家は前からカトリックの信者でした。 내가 그냥 나에게 잘해주는 사람한테는 잘해주고 나를 미워하고 싫어하는 사람한테는 저도 똑같이 싫어하고 잘 지내지 않았습니다. 以前は私によくしてくれた人には私もよくする。私によくしてくれない人には私も優しくしませんでした。 저는 그것이 뭐 죄라는 생각은 안 했고요. 당연히 그냥 내가 나에게 해를 주니까 내가 싫어할 수밖에 없고 나는 그런 사람을 사랑하지 않아도 된다고 생각을 했습니다. それは罪という意識は持ってなくて、それは当然私に害を与えてくれる人は憎むべきだとも思いました。 네, 성령 기도의 봉사를 하면서 聖霊祈りの集いの奉仕をしながら 네, 주님의 빛을 받고 나서 저의 죄를 알게 되었습니다. 主の光を受け入れてから私の罪を分かりました。罪が分かりました。 저는 한 친구를 10년 넘게 미워했습니다. 私は友人を10年近く憎んでいました。 네, 저의 허물과 약점을 다른 사람들이 다 전한 그 친구가 너무나 이렇게 미웠어요. 그게 저는 정당하다고 생각을 했습니다. 私の弱点をみんなに言いました。彼女が憎んで仕方がありませんでした。 네, 그런 죄인인 저 자신을 보면서 내가 성령 기도에 봉사를 한다는 것이 너무 합당하지 않다고 생각을 했습니다. そういう人を憎んでいる罪人の私は聖霊の祈りの集いの仕事をするというのが全然合ってないと、そういうとも思いました。 그래서 봉사를 그만두어야 되겠다고 생각을 했습니다. それで奉仕活動をやめることを考えました。 그런데 저희는 저희 꽃동네 수도자들은 금요일 밤 11시에 늘 모여서 기도를 합니다. コットンネでは金曜日の夜6時にみんな11時みんな集まってお祈りをします。 네, 세상에 버림받은 그런 가난한 이들의 고통과 죽음을 대신하게 해달라고 그런 지향을 가지고 기도를 합니다. 捨てられた方々のためにお祈りを捧げていました。 그날 밤도 저희가 모여서 십자가의 길을 하게 되었습니다. その日もみんなが集まって十字架の道行きをしていました。 네, 그날 제가 십자가의 길을 하다가 제 부처 예수님 세 번째 넘어지심을 묵상합시다 해서 예수님을 만났습니다. その日十字架の道行き第9流イエス三度倒れるというところで神様と会いました。 그때 예수님께서는 세 번째 넘어지셨지만 말이 세 번째지 많이 넘어지셔서 정말 예수님의 얼굴을 사람의 얼굴이라고 바라볼 수가 없었습니다. 言葉ではイエス様が3度三度倒れたと言っていますが、もっと苦しいそういう鞭で叩かれてして人間の顔に思えないぐらいの顔にされました。 너무나 많은 매를 맞아서 온몸 부어 있었고 あまりにも鞭で叩かれたあまりに体中が張ってましたし、
가시관으로 인해서 흘린 피가 또 흐르고 그 위에 또 피가 마르고 그 위에 또 많은 피를 흘려서 정말 앞을 바라볼 수 없는 예수님이었습니다. 茨の冠のせいで血が流れて、またかさぶたができて、またその上に血が流れて前がよく見えない状態でした。 무거운 십자가로 인해서 이제 더 이상 일어설 수가 없는 그런 예수님이셨습니다. 重たい十字架でとても起き上がれないような状態でした。 그런데도 예수님은 계속해서 일어서려고 하셨습니다. それでもイエス様は立ち上がろうとしていました。 그래서 저는 예수님께 말했습니다. それで私はイエス様に言いました。 예수님 일어나지 마세요. イエス様、起き上がらないでください。 지금 일어나실 수가 없잖아요. 今起き上がることができないんじゃないですか。 그리고 예수님 여기서 죽으나 저기서 죽으나 매한가지인데 그냥 여기서 죽여달라고 하세요. こっちで死なれても向こうに行って死なれても一緒じゃないですか。ここで死なせてくれとおっしゃってくださいと。 예수님 왜 일어나지도 못하면서 자꾸 일어서려고 합니까? イエス様、起き上がりもできないのになんで起き上がろうと一生懸命してるんでしょうか。 못한다고 하세요. 못 간다고 하세요. できないといけないと言ってください。 예수님께서 말씀하셨어요. イエス様はおっしゃいました。 내가 여기서 일어나지 않으면 나는 너를 구원할 수 없다. 私がここで起き上がらなかったら私はあなたを救えない。 나는 너를 너무나 사랑하기 때문에 私はあなたをあんまりにも愛して 나는 いるから 여기서 꼭 일어나서 저기까지 가야 한다. 私はここで必ず起き上がって向こうまで行かないといけない。 저는 그때 너무나 마음이 아팠습니다. 제가 예수님께 해드린 건 당신의 마음을 아프게 하고 형제를 미워하고 있었습니다. その時私は胸が詰まりました。私がイエス様にしたのは友人を憎んで悪いことをしたばかりなのに、 그런 저를 주님께서는 사랑한다고 저를 구원하기 위해서 그 길을 가셔야 한다고 했습니다. そんな私をイエス様は私を愛するために起き上がって向こうまで行こうとしていました。 저는 그래서 그 자리에서 너무나 예수님께 죄송하고 잘못됐다고 제가 잘못됐다고 예수님께 말씀드렸습니다. それで私はその場でイエス様に改心しました。 근데 예수님께서 또 말씀하셨습니다. またイエス様はおっしゃいました。 예수님께서는 머리에 쓴 가시가 매를 맞은 그런 채찍질 그런 십자가의 고통보다도 더 큰 고통은 イエス様が受けた茨の冠による血だらけとかそういう傷口というよりも 내가 너를 그토록 사랑하는데 그 사랑을 몰라주는 것이었습니다. 私はこんなにあなたを愛しているのにその愛をあなたが分かってくれないことが一番悲しい。 저는 그때 예수님과 자그마한 약속을 했습니다. その時私はイエス様と小さい約束をしました。 예수님의 그 큰 사랑을 イエス様のその大きい愛を 제가 조금이나마 깨달았으니 私は少しでも悟ってい 이제는 ましたが 주님의 사랑을 전하는 도구가 되고 싶습니다. もう主の愛を伝える道具になりたいと思いました。 그래서 저는 찬양 리더자로서 일하고 있습니다. それで今は主を褒めたたえる指導者として活動しております。 저는 찬양할 때 지향이 저희 찬양을 통해서 하느님의 사랑을 느끼게 하는 그런 찬양을 하고 싶었습니다. 主を褒めたたえることを 그리고 찬양을 할 때마다 저희 지향은 그 가사 숫자만큼의 영혼을 봉헌하는 것입니다. 主を褒めたたえるときにその歌詞に出る言葉の数だけ主を褒めたたえることです。 그래서 저희 찬양을 통해서 치유받고 또 은총받고 또 회심하는 그런 분들이 이렇게 계시다는 걸 저희는 함께 하고 있습니다. それで主をたたえることによって改心して恵みをいただくというのが人が多いというのも分かってきました。 사랑합니다. 愛してます。 우리 수녀님 말씀을 들으면서 우리 꽃동네 가족이 한 분 생각이 났습니다.
그 가족은 シスターの話を聞いて、うちの동네のある家族のことが思い出されました。 사지가 마비되고 その人は体の四肢が麻痺されて 눈이 실명된 사람입니다. 目が失明をされた方です。 19살 때 결핵성 뇌막염에 걸렸죠. 19歳の時に結核性脳膜炎にかかりました。 20년 동안 누워서 지냈습니다. 20年間寝たきりで過ごしました。 그 사람은 남이 먹여주는 밥을 먹고 その人は人が食べさせてくれるご飯を食べて 대소변을 다른 사람이 받아주고 大小便は他の人が受けて取りました。 목욕을 다른 사람이 시켜주고 お風呂も他の人がしてあげました。 몸도 꼼짝하지 못했습니다. 体はもう動くことすらできませんでした。 그렇게 20년을 살았는데 そう言って20年間過ごした。 이런 시를 썼습니다. その人がこういう詩を書きました。 이 시를 노래로 만든 것입니다. この詩を歌にしました。 나는 행복합니다. 私は幸せです。 아무것도 가진 것 없고 何も持ったものはない。 아무것도 아는 것 없고 何も知っているものもありません。 건강조차 없는 작은 몸이지만 健康すらない小さい体であります。 나는 행복합니다. でも私は幸せです。 세상에서 지을 수 있는 죄악 この世の中で犯すことができるその罪、 피해갈 수 있도록 そういう罪を避けていけるように 이 몸 묶어주시고 この体を作ってください。 외롭지 않도록 寂しくないように 당신 느낌 주시니 あなたの感じを私にくださるので 말할 수 있고 私は喋ることができ 들을 수 있고 聞くことができ 생각할 수 있는 考えることができ 이 세 가지 남은 것은 この3つの残ったことを私に 천상을 위해서만 쓰여질 것입니다. これは天上で私は使うことになるでしょ 그래도 소담스레 웃을 수 있는 여유는 う。でもニコニコとは笑うことができるこの余裕は 그런 사랑에 쓰여진 때문입니다. そういう愛に使われたためであります。 나는 행복합니다. 私は幸せです。 아무것도 아는 것 없고 何も知っているものもないし何も知っているものもありません。健康すらない小さい体ですが私は幸せです。 세상에서 지을 수 있는 죄악 この世で犯すことになる罪 피해갈 수 있도록 それを避けていくことができるように 이 몸 묶어주시고 この体を縛ってくださって 외롭지 않도록 寂しくなるように 당신 느낌 주시니 あなたの関心を許してくださり 말할 수 있고 喋ることができ 들을 수 있고 聞くことができ 생각할 수 있는 考えることができる 이 세 가지 남은 것은 この3つの残ったことは 천상을 위해서만 쓰여질 것입니다. 天の高いところのために使われるでありましょう。 나는 행복합니다. 私は幸せです。 아무것도 아는 것 없고 何も知っているものもないし 아무것도 가진 것 없고 何も持っているものはありません。 건강조차 없는 작은 몸이지만 健康すらない私の小さい体ですが 나는 행복합니다. 私は幸せです。 그래도 소담스레 웃을 수 있는 여유는 それでもニコニコ
많이 쓰여진 본입니다. 나는 행복합니다. 나는 행복합니다. 여러분들 행복하세요? 皆さん方幸せですか？ 여러분들 사지 마음에 안 드셨죠? 皆さんこの獅子が麻痺されてないでしょ？ 눈도 잘 보이시죠? 目もよく見えるでしょ？ 그런데 그 자매님은 행복하다고 그럽니다. この女性の方はそうなのに自分は幸せである。 그런데 우리는 왜 불행하다고 なの 생각했을까요? に私たちはどうして自分が不幸であると思うんでしょうか？ 저는 오늘 私は今日 우리 수녀님의 체험담을 들으면서 シスターの体験談を聞きながら 이사야서 53장 5절의 말씀이 떠올랐습니다. イザヤ書 53장 5절 53章5節のことが思い出されました。 제가 먼저 읽겠습니다. まず読みます。 그를 찌른 것은 우리의 반역죄요. 그를 으스러뜨린 것은 우리의 악행이었다. 彼が差し貫かれたのは私たちの背きのためであり、彼が打ち砕かれたのは私たちの咎のためであった。 그 몸에 채찍을 맞음으로 우리를 성하게 해주었고 그 몸에 상처를 입음으로 우리의 병을 고쳐주었구나. 彼の受けた懲らしめによって私たちに平和が与えられ、彼の受けた傷によって私たちは癒された。 그래서 예수님을 한마디로 이렇게 말합니다. だからイエス様のことを一言でこういうふうに表現します。 상처받은 치유자. 傷を受けた治癒者、癒し方。 상처받은 치유자. 傷を受けられた治癒者。 여러분들은 상처를 받으셨습니까? 皆さん方、傷を受けたことありますか？ 여러분들 가정을 지키기 위해서 皆さん方の家庭を守るために 상처받은 어머니가 이 자리에 계십니까? 傷を受けた主にが、お母さんがここにいらっしゃいますか？ 그 어머니의 상처는 そう、お母さんの傷は 위대한 상처입니다. 偉大なる傷です。 남편에게 당했던 그 깊은 상처는 영광의 상처입니다. 夫から受けたその深い傷は光栄の傷です。 그 어머니의 가슴 아픈 상처는 そのお母さんの心痛い傷は 자녀를 치유할 수 있습니다. 子供を癒すことができます。 어머니가 아버지에게 상처 입음으로써 お母さんがお父さんから傷を受けることによって 그 자녀들이 병들지 않게 되었습니다. その子供たちが病気になる。 그 자녀들이 탈선하지 않게 その 되었습니다. 子供たちが脱線し 그 자녀들이 하느님을 알게 その 되었습니다. 子供たちが神様を知るようにな 그래서 る。 여러분은 상처받은 예수님이 될 수가 皆さん方 있습니다. は傷を受けたイエス様になることができるんです。 아멘. 우리는 상처를 받기를 원하지 않습니다. 我々は傷を受けることを望みません。 이 자리에 와서 다 상처를 치유받기를 원하십니다. むしろここに来て傷を癒されることを望みます。 그러나 예수님은 でもイエス様は 상처받으셨지만 傷を受けられましたけども 치유받기를 원하지 않으셨습니다. 癒されることを望まれませんでした。 오직 우리를 치유해주기만을 바라셨습니다. ただ私たちを癒すことだけを望まれました。 그래서 오늘 여러분들의 기도가 だから皆さん